이재명 백현동 발언은 허위사실 공표로 처벌 불가능하다. 이재명 백현동 발언 허위사실 공표로 처벌 불가. 야, 대한민국에서 무슨 뭐 네로라는 언론사도 이 건과 관련해서 이렇게까지 잘 다루진 못했을 것 같아. 내가 보진 못했지만. 당연하죠. 당연히 와 너무 네 분 진짜 너무 감사하네. 내부 소속팀. 시간을. 너무 고맙습니다. 네. 너무 빨라. 네. 이제 또 대법원 뭐 장난칠 거라고 해도 시간이 없어서 못해요. 이제 하면은 파기환송을 해야 되는 건데 그렇죠. 그럼 또 한 사실심으로 돌아가기 때문에 네. 대법원 걱정은 이제 안 하셔도 되고 헌재만 개망신 당하는 거고 그 다음에 이제 이 상황에서 그 동안에 이제 헌재에서 시간 끌었던 사람들도 집에 가서 몰래 비공개로 페이스북 써야 돼. 나는 내 할 일을 다 했다. 더 이상 하는 거는 할 만큼 했다. 나의 죽음일 뿐이다. 그래 할 만큼 써야 했다. 돼. 알겠습니다.